ఏంటక్క ఇవన్నీ ఒక్క సెట్లో వస్తున్నాయా? అవునండి, ఇవన్నీ అయితే ఒక్క సెట్లో వస్తున్నాయి మనకి. హాయ్ హలో మమ్మీస్, వెల్కమ్ టు కిడో హబ్. చూడండి, ఈ సెట్లో అయితే మనకి ప్యాంట్, పంచా, స్పెట్స్, కండువా, షర్ట్, చైన్ ఇవన్నీ మనకి ఒక్క సెట్లో వస్తున్నాయి. ఇది ఒక్క సెట్ ఎంత తెలుసా అండి? 700 రూపీస్ మాత్రమే అండి. మనకి దీంట్లో ఈ కలర్స్ ఉన్నాయి. ఒకటి గ్రీన్, పర్పుల్, క్రీమ్, వైట్ అండ్ డిఫరెంట్ కలర్స్లో ఉన్నాయి మనకి. అండ్ ఆల్సో ఇది మనకి 16 అండ్ 18 సైజ్లో ఉన్నాయి మనకి. సో మీకు ఎవరికైనా చిన్నపిల్లలు ఉన్నారా అబ్బాయిలు? సో ప్లీజ్ మాకు మెసేజ్ చేయండి. అండ్ ఆల్సో ప్లీజ్ విజిట్ అవర్ షాప్. అండ్ ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు అవర్ ఛానల్, యూట్యూబ్ ఛానల్ అండ్ ఇన్స్టాగ్రామ్ ఛానల్. బాయ్ బాయ్.